บายดี สบายดีพี่น้อง สบายดี ซีบ่าวแพง นี่สิเอาของลงไปตลาดพี่น้องกับยายอ้วน เอาไก่ไปขาย ไก่ก็เอาไปเป็นโตพี่น้อง สบายดีพี่น้อง ยายอ้วนกำลังสิไปตลาดแลงพี่น้อง ไปขายไก่นี่ ไก่คั่ว จักโตแม่ ไก่ห้าโต ไก่ห้าโต โตเท่าใดอันนั้นน่ะ โตละ 100 กว่า 120 บาทคั่วแล้วพี่น้อง อ๋อ โตละ 120 พี่น้อง ไก่ก็มีแต่โตมันอ้วน พากันลงไปพี่น้อง ไก่ไปขาย ไปขาย กับหยังแหน่ ผักแหน่ หัวข่าแหน่ หลายแนวขายอยู่พี่น้อง สองกระสอบ ผักหัวข่าพี่น้อง แพงสิลงไปส่งยายอ้วน ขายพี่น้อง เจ้าน้อยก็บุญบ้านนาโมง ยายอ้วนนี่บ่ได้มีเงินได้นี่เนาะพี่น้อง ก็ได้ทำบุญ คันบ่หาก็บ่ได้ ขายไก่ ขายกา ขายผัก ขายหญ้านี่แหละเนาะ มัดมัด บุญบ้านนาโมงก็วันที่ 30 ยายอ้วนก็เตรียมไปขายของ มันก็ได้เงินมาทำบุญ ลงไปพี่น้อง ไปส่งเพิ่น เอาของเอาผักไปส่ง ใส่รถเฮาบ่ตอนนั้นน่ะ พากันไป ปิ๊กปิ๊ก ไก่อันนี้จักโตนี่ ไก่หลายนะครับ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 โต แล้วก็ได้ขายตัวหนึ่ง ไก่นี่ไผเอาให้เป็นโต ไผอยากเลี้ยงก็ได้พี่น้องเอ้ย ตัวขายกับตัว เอาไปหนึ่ง ไผอยากเอาไปเลี้ยงเอาไป ไก่โจน ไก่ใหญ่นะ ไปไป มันสิทันเด้ ไปพี่น้อง ไปพ้อกันพุ้นอยู่ตลาด แหละพี่น้อง ตลาดบ้านดง นี่คือเห็ดเวลาพักตัวหนึ่งเขาใส่ขายนำ เพราะว่าย่างอันนั้นย่างพักนะ บ่แพงก็สิเอาขึ้นรถไปเลยพี่น้องเอ้ย ผักตัวใดมันหักน่ะ เมื่อคืนฝนตก สิได้ลงไปส่งผักเขาอีก 2 โลอยู่บ้านดอนหิน ไปส่งไกลแท้ เราก็ส่งไกลนี่แหละ ของเขาสิบุญวันที่ 23 นี่เนาะ บุญดอนหินก็เขาสั่งผัก 2 โล ผักหยังอันนี้ ผักบัว ผักบัวขาย ยกขายทั้งหัว ไปพี่น้อง ไปทั้งตัวเป็น ใส่รถจักรลงไป โอ้ บ่าวแพงกับลุงบ่าวแพงก็เฮ็ดฮั้วสวนหน่อไม้อยู่พุ้น เฮ็ดฮั้วสวนหน่อไม้พี่น้อง เฮ็ดสวนหน่อไม้ ทางนี้ก็สิเตรียมไปขายของ ลงตลาดบ้านดงพุ้นแหละ หน่อไม้พี่น้องกำลังเป็น ลุงบ่าวแพงกับพ่อบ่าวแพงพากันปลูก เป็นกอ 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 หน่อไม้กิมซุง แล้วก็หน่อไม้เลี้ยงน้องเนาะ หน่อไม้เลี้ยงน้อง พวกพากันเฮ็ดฮั้วสนั่นเนี่ย ทั้งลุงทั้งพ่อบ่าวแพง คืนนี้ก็ฝนตก ลงไปเจอกันอยู่ตลาดพุ้นแหละพี่น้อง เฮ็ดฮั้วอ้อมกอหน่อไม้ไผ่ เดี๋ยวมันใหญ่พี่น้อง ไปไป ลง เจ้าสิขึ้นมาค่ำอยู่ 4-5 โมงแลงแล้ว โมงแลง 4-5 โมงแลง มึงก็ไปส่งกู แล้วก็ขึ้นมา กูก็นั่งขาย เอาของไปให้ขายของเบิด มันก็บ่ได้ยาก ยากสถาลุงใส่ ไปพี่น้อง ไปตลาด เพราะว่าฝนสิตกจ้ะ ตกแล้วนี่ ลงของได้ปลาเท่าไหร่ นี่ออกด่วนแล้ว บ่าวแพงก็สิออกพี่น้อง อันนี้ ฮอดตลาดแล้วบัดนี้ ลงพู้นแม่ อะไร ครับ อันนี้ ผัก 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 ฮอดตลาดแล้วพี่น้อง ตลาด ตลาดนัด ตลาดนัดตอนแลง คนกำลังมาพี่น้องเอ้ย ส่งแล้วเรียบร้อยพี่น้อง บ่าวแพงก็สิกลับเมือ ว่าสิไปลงคลองหน่อย ลงหากินปลาคลอง และนั่งขายกันแบบนี้เลยพี่น้อง เดี๋ยวพาเลาะเบิ่งตลาด เทิงไก่ เทิงอันผัก ยายอ้วน เสื้อผ้า โซนทางนี้ เป็นบริเวณตลาดพี่น้อง และคนกำลังมา กำลังเริ่มมา กำลังจัดงาน บ่ฮู้ว่ายายอ้วนสิขายเบิดหรือบ่ มันบ่าวแพงก็สิฟ้าวเมือพี่น้อง สิลงตึกแหอยู่คลองหาปลาก่อน ห้องตลาดนัดเนาะ แพงสิขึ้นเมือ มาแต่บ้านบ่าวแพงก็ไกลเติบพี่น้องเอ้ย ฝนตก หนทางก็เริ่มเปื้อนเลย ประมาณ 2 กิโลกว่าๆ พี่น้อง มาแต่บ้านบ่าวแพงนี่แหละ มาจากหน้าบ่าวแพง 2 กิโลกว่า บ่ฮู้ว่าสิขายเบิดหรือบ่ ขอให้ยายอ้วนขายดีๆ แพงเตรียมลงตึกแหแล้วพี่น้อง ตึกแหอยู่คลอง หาปลากัน โอเคพี่น้อง มาฮอดนี่ก็สิขอจบคลิปส่ำนี้ก่อนเด้อพี่น้องเด้อ ขับรถก่อน ฝากกดไลค์กดแชร์ กดติดตามให้แหน่พี่น้อง สบายดี สบายดี